بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. ކޮބާ ހުރިހާ ކުދިން ކިހިނެއް ހާލު؟ ކޮބާ މިއޮތީ މި ރަމަޟާން މަހު ޖަމިއްޔަތު ސަލަފްގެ ފަރާތުން ކޮންމެ ހުކުރު ދުވަހެއްގެ ހަވީރު ތިކުދިންނަށް ޚާއްޞަކޮށްގެން ގެނެސްދޭ ޞަޙާބީންގެ ވާހަކަ މި ޕްރޮގްރާމުގެ މި ހަފްތާގެ ވާހަކަ ކިޔާ ގަޑި ޖެހިފަ. ކޮބާ ހުރިހާ ކުދިން ތައްޔާރުތަ؟ މި ހަފްތާގެ ބޭބެ ހަމަ ތިކުދިންނަށް ކިޔާދޭނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މަތިވެރި ޞަޙާބީންގެ ތެރެއިން ވަރަށް ފާހަގަކޮށްލެވޭ ޞަޙާބީއެއްގެ ވާހަކަ. ތިކުދިންނަށް އެނގޭތަ އެ ޞަޙާބީއަކީ ވަރަށް ފަގީރު ދިރިއުޅުމެއް އުޅުއްވި ޞަޙާބީއެއް. ރީތި ހެދުމެއް އެކަލޭގެފާނަކަށް ލިބިނުލައްވާ، މީރު ކާއެއްޗެއް އެކަލޭގެފާނަކަށް ލިބިނުލައްވާ، އަދި އެކަލޭގެފާނު ވަރަށް ކުޑައިރު، އެކަލޭގެފާނު ކުޑައިރު އެކަލޭގެފާނުގެ ބައްޕަ ނިޔާވެއްޖެ، މަރުވެއްޖެ. އެހެންވީމަ ކިހިނެއް ވާނީ؟ އާއްމުކޮށް ތިކުދިންނަށްވެސް މީރު ކާއެއްޗެއްސާ، ރީތި ހެދުމާ، ކުޅިވަރު ކުޅޭނެ އެއްޗެއްސާ މި ހުރިހާ އެއްޗެއް ހޯދަދޭނީ ބައްޕަމެން ދޯ؟ ބައްޕަމެން މަންމަމެން މަސައްކަތް ކޮށްގެން ލިބޭ ލާރި ތިކުދިންނަށް ހަރަދު ކުރަނީ. އެހެންނަމަވެސް، މިއަދު ބޭބެ ކިޔާދޭން މިއުޅޭ ޞަޙާބީގެ ވާހަކާގަ މިވާ ގޮތަކީ، އެކަލޭގެފާނު ވަރަށް ކުޑައިރު އެކަލޭގެފާނުގެ ބައްޕަ ނިޔާވަނީ. ނިޔާވީމަ، އެކަލޭގެފާނަށް މި ޖެހެނީ ސްކޫލަށް ނުގޮސް ކީއްކުރަން ޖެހެނީ؟ އެކަލޭގެފާނަށް ޖެހެނީ މަސައްކަތް ކުރަން، ލާރި ހޯދަން ވަޒީފާޔަކަށް ދާން. ދެން އެކަލޭގެފާނު މި ވަޒީފާޔަކަށް ގޮތުން ނުވަތަ ލާރި ހޯދަން މި ކުރަން ޖެހުނު މަސައްކަތަކީ، އެކަލޭގެފާނު ރަށުގެ މީހުން އޭރު އެންމެ ގިނައިން ކުރާ އެއް މަސައްކަތް. އެއީ ބަކަރި ހުއި ހެއްޕުން. ތިކުދިން އެނގޭތަ ބަކަރި ހުއި ހެއްޕުމަކީ ކޮބާކަން؟ އެނގޭ ދޯ؟ ބޭބެ ކިޔާދިންތަ ބަކަރި ހުއި ހެއްޕުމަކީ ކޮބާކަން؟ ހުރިހާ ކުދިން އަޑުއަހަންޗޭ. ބަކަރި ހުއި ހެއްޕުމަކީ ތިކުދިން އެނގޭނު ބަކަރި ދޯ؟ ނޫނީ ގޯޓް، ނޫނީ ޝީޕް އެނގެންނު. އެކަހަލަ ބައިވަރު ޝީޕް ގޮވައިގެން ޖެހޭނީ ވިނަ ހެދިފަ، ނޫނީ ގްރާސް ހެދިފަ އޮންނަ ތަނަކަށް ދާން. ގޮސް އެ ޝީޕްތައް އެތަނަށް ދޫކޮށްލީމަ، އެ ޝީޕްތައް އަމިއްލައަށް ކާނެއްނު ދޯ ވިނަ. ދެން ވިނަ ކައި ނިމުނީމަ އެ ޝީޕްތައް އަނެއްކާވެސް ގެނެސް ކޮށްޓަށް ލާނެ. މި މަސައްކަތް ކުރުމަށް މި ކިޔަނީ ބަކަރި ހުއި ހެއްޕުމޭ. އެއީ އެއްޗިއްސަށް ކާންދީ، ފެންދީ، އެތަކެތި ބެލެހެއްޓުން. އިނގޭ؟ ކޮންމެއަކަސް މިއަދު ތިކުދިންނަށް ބޭބެ ކިޔާދޭ މި ވާހަކާގަ މި އުޅުއްވާ ޞަޙާބީވެސް މި މަސައްކަތް ކުރެއްވި. ދެން އެގޮތަށް ބަކަރި ހުއި ހެއްޕަން މި ޝީޕްތައް ނުވަތަ ބަކަރިތައް ގޮވައިގެން ކޮންމެ ދުވަހަކު މި ގްރާސް ހެދިފަ އޮންނަ ނުވަތަ ވިނަ ހެދިފަ ހުންނަ ތަންތަނަށް ދާއިރު، އެކަލޭގެފާނަށް މި ފެންނަނީ އެތާ އުޅޭ ކުޑަކުޑަ ބުޅަލެއް. ދެން ވަރަށް ލޯބި ލޯބި ބުޅަލެއް. ދެން އެކަލޭގެފާނު މި ކަންތައް ކުރައްވާ ގޮތަކީ އެ ބުޅާ އޮޅުކޮށްލަނީ. ނުވަތަ އެ ބުޅާ ނަގާފަ އެ ބުޅާ ގައިގަ މި ފިރުމާލާ މިހެން ހެދީމަ އެ ބުޅާ ދުވަސްކޮޅަކު ވަރަށް ފްރެންޑް ވެއްޖެ، ރައްޓެހި ވެއްޖެ. ދެން އެންމެ ފަހުން އެ ބުޅާ މި ވީ އެއްކަލަ ޞަޙާބީ ގެންގުޅުއްވާ ޕެޓަކަށް. އިނގޭ؟ އެ ޞަޙާބީގެ ރައްޓެހި ބުޅަލަކަށް މިވީ. ދެން އެހެންވީމަ އެ ބުޅާ އަބަދުވެސް ފަހުން ފަހުން އައިސް އެ ޞަޙާބީ އާ އެއްކޮށް އަބަދުވެސް އުޅެނީ އެ ބުޅާ. ދެން އެހެންވެ މި ޞަޙާބީއަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ޞަޙާބީ ފަހުން މަދީނާއަށް ހިޖުރަ ކުރައްވާ އިސްލާމްވެ ވަޑައިގެންނެވުމަށް ފަހު މި ވާހަކަތައް ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ކިޔާދެއްވީމަ، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޞަޙާބީއަށް ދެއްވި ނަމަކީ އަބޫ ހުރައިރާ. އަބޫ ހުރައިރާގެ މާނަޔަކީ ބުޅަލުގެ ބައްޕަ. މިހާރު ތިކުދިން އެނގިއްޖެތަ ބޭބެ މިއަދު ކިޔާދޭން މިއުޅެނީ ކޮން ޞަޙާބީއެއްގެ ވާހަކަކަން؟ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ވާހަކަ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހަކީ އަސްލު މަދީނާގެ ބޭފުޅެއް ނޫން. އެކަލޭގެފާނުގެ ގައުމަކީ ޔަމަނު ކަރަ. އިނގޭ؟ އެކަލޭގެފާނުގެ ގަބީލާއަށް ކިޔަނީ ދައުސް ވަންހަ. އެކަލޭގެފާނަކީ ކުރިން ވެސް ބޭބެ ބުނިހެން ވަރަށް ފަގީރު ދިރިއުޅުމެއް އުޅުއްވި ބޭފުޅެއް. އެކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގެންނެވީ ހިޖުރައިން ހަތްވަނަ އަހަރު. އެއީ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މަދީނާއަށް ވަޑައިގެންނެވިތާ ހަތްވަނަ އަހަރު އިސްލާމްވެ ވަޑައިގެންނެވި. އެހެންވީމަ، ތިކުދިން މާލެ ބުނެބަލަ، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާއެކު އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުއަށް މަދީނާގަ ހޭދަކުރެވޭނީ ކިތައް އަހަރު ޖުމްލަ؟ އަޅެ ގެސްކޮށްލަބަ. ވަރަށް ރަނގަޅު. 4 އަހަރު ދޯ؟ އެ ކީއްވެ؟ އެއީ، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަވެވަޑައިގެންފަ ވަނީ ހިޖުރައިން 11 ވަނަ އަހަރު. އެހެންވީމަ މި 11އިން ހަތެއް ކަނޑާލީމަ އިންނާނީ ހަތަރެއް ދޯ؟ އެހެންވީމަ އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހުއަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާއެކު އުޅުއްވެވުނީ އެންމެ 4 އަހަރު. އެކަމަކު މި 4 އަހަރު ތެރޭގަ ތިކުދިންނަށް އެނގޭތަ؟ އެކަލޭގެފާނު ވެވަޑައިގެންނެވީ ވަރަށް ބޮޑު ޢިލްމުވެރިޔަކަށް. އެކަލޭގެފާނު މަދީނާއަށް ވަޑައިގެން ވެސް ނޫޅުއްވާ މި ވިޔަފާރިކޮށް މުދާ އެއްކުރާކަށް. އެކަލޭގެފާނުގެ ކަމަކީ އަބަދުވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާއެކު މި ޢިލްމު އުނގެނުމުގެ ކަންތައްތަކުގަ. އެކަލޭގެފާނު އަބަދުވެސް ކުރައްވާ ކަމަކީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާއެކު އެކި ތަންތަނަށް ވަޑައިގެން، އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާ ބަސްފުޅުތައް ނުވަތަ ޙަދީޘްފުޅުތައް ހިތުދަސް ކުރައްވަނީ. އެގޮތުން އެކަލޭގެފާނު އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ވަރަށް ގިނަ ޙަދީޘް ހިތުދަސް ކުރެއްވި. އެހެންވެ، އެކަލޭގެފާނު ވެފާ ވަނީ އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ، ޞަޙާބީންގެ ތެރޭގަ އެންމެ ގިނަ ޙަދީޘް ރިވާ ކުރެއްވި ޞަޙާބީއަށް. ތިކުދިން އެނގޭތަ އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ކިބައިން ކިތައް ޙަދީޘް ރިވާވެގެން ވާކަން؟ 5000 ޙަދީޘް. 5000 ޙަދީޘް އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ކިބައިން ރިވާވެގެން އައިސްފާވޭ. މި ހުރިހާ ޙަދީޘެއް އެކަލޭގެފާނު ދަސްކުރެއްވީ އެންމެ 4 އަހަރު ތެރޭ. އެއީ އެކަލޭގެފާނު ކިޔެވުމަށް އެކަލޭގެފާނު ހިތްޕުޅުގައި ލޯތްބެއްގެ ބޮޑުކަމުން. އެހެންވީމަ، ތިކުދިން ވެސް ހިތްވަރާއެކު ކިޔަވައިފި ކަމަށް ވާނަމަ، ހަމަ މަދު އަހަރުތަކެއް ތެރޭގަ ތިކުދިންނަކީ ވެސް ހަމަ އެ ތިކުދިން ކިޔަވާ ދާއިރާއެއްގަ ވަރަށް މަތީ ކުދިންނަށް ވެގެންދާނެ އިންޝާﷲ. ދޯ؟ އެހެންވީމަ، ހުރިހާ ކުދިން ވެސް ވާނެ އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ގޮތަށް ގަދައަޅާ ކިޔެވުމަށް މަސައްކަތްކުރަން. ކޮންމެއަކަސް ބޭބެ ދެން މި ކިޔާދެނީ އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހުގެ ޙަޔާތްޕުޅުގަ ހިނގާފާވާ ވަރަށް އާދަޔާ ޚިލާފު ވާހަކައެއް. އިނގޭ؟ މިހާރު ހުރިހާ ކުދިން ތައްޔާރުތަ؟ ތައްޔާރު ދޯ؟ އަޑުއަހަންޗޭ ހުރިހާ ކުދިން އިނގޭ؟ އެއްދުވަހު ވީގޮތަކީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މިސްކިތްކޮޅުގަ މަދީނާގަ ހުންނަވާ މަސްޖިދު ނަބަވީގަ އަބޫ ހުރައިރަތުގެފާނާ، ޒައިދު ބުން ޘާބިތުގެފާނާ، އަދި އެހެން ޞަޙާބީއަކާ މި ތިން ބޭފުޅުން މި ތިބެނީ އެ މިސްކިތުގަ މި ޒިކުރުކޮށް ކީރިތި ޤުރުއާން ކިޔަވާ ހެޔޮ ކަންތައްތައް ކޮށް ދުޢާ ކުރުމުގަ. އެހެން އެބޭކަލުން ތިއްބަވަނިކޮށް، އެތަނަށް މި ވަޑައިގަންނަވަނީ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނު ވަޑައިގެން އެބޭފުޅުންގެ ކާރީގަ އިށީނދެ ވަޑައިގެން މި ޙަދީޘްފުޅު ކުރައްވަނީ، ތިބޭފުޅުން ދުޢާ ކުރާށޭ. ތިބޭފުޅުން ބޭނުން ކަމަކަށް ދުޢާ ކުރާށޭ. ދެން ޒައިދުގެފާނާ ދެން އިންނެވި ޞަޙާބީއާ ދެބޭފުޅުން މި ދުޢާ ކުރައްވަނީ. އެންމެ ފުރަތަމަ ޒައިދުގެފާނު ކަމަކަށް ދުޢާ ކުރެއްވި، ދުޢާ ކުރެއްވީމަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އާމީން ޙަދީޘްފުޅު ކުރެއްވި، ވިދާޅުވި. ދެން އަނެއް ޞަޙާބީ ވެސް ހަމަ އެގޮތުން ކަމަކަށް ދުޢާ ކުރެއްވި. ދެން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަމަ އާމީން ވިދާޅުވި. ދެން ބާކީ އިންނާނެ އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު އެއްނު ދޯ؟ ދެން އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހުގެ ގާތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވަނީ، އަބޫ ހުރައިރާ ވެސް ދުޢާ ކުރައްވާށޭ. ދެން އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ކުރެއްވި ދުޢާ އެނގޭތަ ތިކުދިންނަށް؟ ވަރަށް އާދަޔާ ޚިލާފު ދުޢާ އެކަލޭގެފާނު ކުރެއްވި. އެކަލޭގެފާނު ދުޢާ ކުރެއްވީ މެޓާ ދެއްވުމަކަށް ނޫން. އެކަލޭގެފާނު ދުޢާ ކުރެއްވީ ގެއެއް ދެއްވުމަކަށް ނޫން. އެކަލޭގެފާނު ދުޢާ ކުރެއްވީ ގިނަ ހެދުން، ރީތި ހެދުން ދެއްވުމަކަށް ނޫން. އެކަލޭގެފާނު ދުޢާ ކުރެއްވީ ތިކުދިން އެނގޭތަ ކޮން އެއްޗެއް ދެއްވުމަކަށް؟ އަޅެ ތިކުދިން ބުނެބަލަ. ތިކުދިން ހީވަނީ ކޮން ކަހަލަ އެއްޗެއް ދެއްވުމަށް އެދި ކަމަށް އަބޫ ހުރައިރަތުގެފާނު ދުޢާ ކުރައްވާނީ؟ އެކަލޭގެފާނު ދުޢާ ކުރެއްވީ ދުވަހަކުވެސް ހަނދާން ނުނެތޭނެ ޢިލްމެއް ދެއްވުމަށް. ދެން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު އެގޮތަށް ދުޢާ ކުރެއްވީމަ އާމީން ވިދާޅުވި. މިތަން ފެނިފަ އެއްކަލަ އަބޫ ހުރައިރަތުގެފާނުގެ ރައްޓެހި ދެ ޞަޙާބީ ވެސް އެދިވަޑައިގަތީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ ހަމަ އެގޮތަށް ޢިލްމު ދެއްވުމަށް ﷲ ގެ ޙަޟްރަތުގަ ދަންނަވާ ދެއްވާ. އެކަމަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ، ތި ދެބޭކަލުންނަށްވުރެ އަބޫ ހުރައިރަތުގެފާނު މިފަހަރު އެ ކަމުގަ، އެއީ ކޮން ކަމެއް؟ އެއީ ހިތުދަސްކުރުމުގެ ބާރު ގަދަކޮށްދެވުމަށް ނުވަތަ ހަނދާން ނުނެތޭ ޢިލްމެއް ދެއްވުމަށް އެދި ދުޢާ ކުރެއްވުމުގަ މާ ކުރިއަރާ ގޮސްފިއޭ. އާދެ، އެހެންވެ، ތިކުދިން އެނގޭތަ؟ އެހެންވެގެން އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ވެފަ ވަނީ، ކުރިންވެސް ބޭބެ ބުނި ގޮތަށް ޙަދީޘް ރިވާ ކުރައްވާ، ޙަދީޘް ހިތުދަސް ކުރުމުގަ ވަރަށް ކުޅަދާނަ ބޭފުޅަކަށް. އެހެންވީމަ ތިކުދިން ވެސް ޓެސްޓަށް ފިލާވަޅު ދަސްކުރާއިރު، ޓެސްޓަށް ކިޔަވާއިރު، ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ކުރަން ވާނެ. އިނގޭ؟ ހުރިހާ ކުދިން ވެސް މި ފޮތް ކިޔުމާ އެކު، ﷲ ޙަޟްރަތުގަ ގިނަގިނައިން ދުޢާ ކުރަންވާނެ، އެ ކިޔަވާ އެއްޗެއް ހަނދާން ނުނެތޭތޯ، އަދި ހިތް އަލިވޭތޯ، މިގޮތަށް ދުޢާ ކުރުމަކީ އެއީ، އޭގެ ސަބަބުން ތިކުދިން މޮޅުވެގެން ދާނެ ކަމެއް. އިނގޭ؟ ތިކުދިން ދުޢާ ކުރާއިރު ހަމަ ދިވެހި ބަހުން ވެސް ދުޢާ ކުރެވޭނެ. އޭ ﷲ، ތިމަންނަޔަށް ޢިލްމު އުނގަންނަވާ ދެއްވާށޭ. އޭ ﷲ، ތިމަންނަގެ ހިތް އަލިކޮށް ދެއްވާށޭ. އެގޮތަށް ދުޢާ ކުރިޔަސް ހަމަ ރަނގަޅުވާނެ. އިނގޭ؟ އެހެންވީމަ މި ވާހަކަ ތިކުދިންނަށް ރީތިތަ؟ އެހެންވީމަ ބޭބެ އުއްމީދު ކުރަން، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ޙަޔާތްޕުޅުން ވެސް ތިކުދިންނަށް ރީތި ވާހަކައެއް އަޑުއިވިގެން ހިނގައްޖެ ކަމަށް. މިހާ ހިސާބުން މިއަދުގެ ޕްރޮގްރާމް ބޭބެ މި ނިންމާލަނީ. އިންޝާﷲ، އަންނަ ހަފްތާގައިވެސް ތިކުދިންނަށް ހަމަ އިތުރު ޞަޙާބީއެއްގެ ވާހަކަ ކިޔާދިނުމުގެ އުއްމީދުގަ. އެކަމަކު، އޭގެ ކުރިން ބޭބެ ތިކުދިންނަށް ކަމެއް ހަނދާންކޮށްލަދޭން ބޭނުން. އެއީ ކޮން ކަމެއްކަން އެނގޭތަ ތިކުދިންނޭ؟ އެއީ މިހާރު މިވަނީ ރަމަޟާން މަހުގެ އެންމެ ފަހު 10 ދުވަސް ގާތްވެފަ ދޯ؟ ނުވަތަ އެންމެ މާތް 10 ދުވަސް ގާތްވެފަ ދޯ؟ އެހެންވީމަ ރަމަޟާން މަހުގެ ފަހު 10ގެ ރޭތަކަކީ އެއީ، އެ ރޭތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައިލަތުލް ޤަދުރި ވިލޭރޭ ލައްވާފައިވާ ރޭތައް. އެހެން ހުރިހާ ކުދިން ވެސް ވާނެ ތަރާވީސް ނަމާދުކޮށް، ޤުރުއާން ގިނައިން ކިޔަވާ، ޒިކުރުކޮށް، ދުޢާ ކުރަން އެ ފަހު 10ގެ ދުވަސްތަކާ ރޭތަކުގަ. އިނގޭ؟ އެހެންވީމަ އެކަން ހުރިހާ ކުދިންނަށް ބޭބެ ހަނދާންކޮށްލަދިނީ. އެހެންވީމަ މިހާ ހިސާބުން ވަކިވެލަނީއޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.